มันก็อัด ขี่กบก็อัด ควายชน โอ้ หัดเป็น หัดเป็น เนี่ยตัวเดียวก็ได้อัดมึงนะนี่ มันตามไปถึงนู่นนะ มึงนักร้องเลย ตอนนี้ก็มึงร้องเพลงก็ได้แก้ว ก็ดีไป ทั้งไอ้ทอง ทั้งไอ้โต นี่แบ่งๆ กันเวิร์ก มาแล้ว เดี๋ยวไม่โตกันปึ๊ด มันไม่โตกันจริง หันวันก่อนเถียงกัน ได้ปลาช่อนมาตัว ไอ้โตอีต้ม ไอ้ทองอีต้ม ไอ้โตอีแกงส้ม แล้วเป็นไง เถียงไปเถียงมาตำปลาตั้งไว้ ไอ้โตหนูติ้มเครื่องตั้งไว้แล้ว ไอ้ทองหนูอีต้ม ไอ้โตอีแกงเป็ด แล้วเป็นยังไง เถียงไปเถียงมา หมาป่ากินพรวน ช่อน แต่หมาหันถึงเอาไปกับมาเลย ใส่เครื่องอยู่ที่กูเลย แต่จัดมันป่ากิน กินไก่เลย จัดติ้มเครื่องเป็น ปักกิน ได้แรงออกไป ไอ้โตก็ ช่วยแต่ไอ้ทอง ไม่ช่วยเปลือก มึงอันตัวช่วย กูตั้งแต่คบกับมึงช่วยที่สุด ไม่ช่วยเลย ช่วยเลย ยกขึ้นแล้ว ยกขึ้นแล้ว ยกวันหนึ่ง 20 หนเนาะ ไม่ใช่ปักเสียค่ายก ใช่ปักขออนุญาต จะพอยกลิ้น ยก 20 แทงตั้ง 20 ก็ได้ ทำไปตรงกับวันจันทร์นั้น ช่วยเพื่อไอ้โตมึงกาจะกาประจำคบกับไอ้ทอง ไม่ช่วยเพื่อวันก่อนกูได้เบี้ยค่าถางสวนยาง 800 ทีนี้กูไปนั่งอยู่ที่หาดใหญ่หน่อย ไปนั่งถึงกินเบียร์ได้สักสองแก้วได้ อีสาวหันมา พี่ กินด้วยสิคะ หังว่าเพื่อกว่ากินเลยน้อง พี่เลี้ยงทั้งเปตามใจใคร่ มันบอกกินได้สักสองแก้วได้ พี่ พาน้องไปนอนหน่อยสิ ใจเมาเลย แล้วช่วยเพื่อปอบยิ่งงาม ไม่ช่วยเพื่อ พอกูทีหลังมันแลงอะ พี่ พาน้องไปนอนหน่อยสิ แลงไม่แลงเปล่า พาหัวบ่ามาตั้งบนคางกู คางตั้งบนบ่า พี่ พาน้องไปนอนหน่อยสิ กูพาเข้าบังกะโลพอไปถึง ใช่ ถอดผ้าถอดไร พอหันผ้าขนหนูนุ่งผ้าขนหนู พอหันหน้ามาที่กู กูตอกว้าวเดียว ใช่ โตกระเทยก็ยาวว่ากูลาว ยังว่าเพื่อกว่า ว้าย พระเทืองนี่หว่า แหลนปอนหนูแหลนได้โยใส่อะ ช่วย กูช่วยว่ามันเลย ใครกู พี่ทองเด้อ เข้าไปในห้างอีไปเจอสายเอวสักเส้น เข้าห้างไหน ไม่ต้องบอกว่าห้างไหน เข้าไปถึงอีเจอสายเอว อีสาวอันยืนอยู่ขวาน้อง สายเอวนี่เส้นเท่าไหร่ ไม่แลง กูช่วยมือ พอเห็นช่วยมือ เห็นมันไม่แลงเลย กูโกรธ พอโกรธไม่แลงเลย ทีนี้กูกำว่าน พอกำว่าน เจ้าของห้างมา อ้าว ใส่มากำว่านรวบอุ่นเนี่ยนะ อ๋อ รวบอุ่นเหรอ เสื้อผ้าซกปลอกหมดเลยว่ะ 300 ปรับกู 300 กูพอรุ่งเช้ากูแก้แค้นเนี่ยผม ถ้ากูไปแล้ว กูเห็นกูย่องตางหลังเตียน กูว่าเด็กแต่ว่ากูเสีย 300 วันนี้กูกล้ำให้หลุด กูย่องไปถึงกูกล้ำว่านเลย ว้าว เหลือ 8,000 นะเหลือ ใช่ ตัวก็เจ้าของห้างแล้วเลย เอา ไอ้รวบอุ่นก็เหลืออันเดียวแล้ว จากเหลือไป เนี่ย แล้วกูไม่ช่วยเพื่อ พี่ทอง ดอกส้มไรไม่รู้ พี่ทองลองหันดูสิ ดอกส้ม ดอกส้มนี้ ไอ้ไร ดอก อ่านแล้วมั้งนะแก ช่วยอ่านที